ลุย เด้อพี่น้อง หอยเชอรี่ครับ ได้ แกะเด้อพี่น้อง ไม่เห็น อะไร หอยเชอรี่ บาร์บีคิว บาร์บีคิวอะ บาร์บีคิว บาร์บีคิว หอยเชอรี่ หอยเชอรี่อะ เรียกบาร์บีคิวเปล่า นะ จะลองเมนูใหม่เนาะ ครับ ครับ แคะสดๆ นะครับ แคะสดๆ นะ เราลองดูดิ บาร์บีคิว ต้มก็กินแล้ว ย่าง แกงอ่อมก็กินแล้ว ย่างก็กินแล้ว ทีนี้เป็น บาร์บีคิว บาร์บีคิว เป็นไรอะ ตอนแคะต้องระวังเด้อพี่น้องครับ ปากมันคมนะครับ คมนี่ คมได้แผลนี่ เห็นบ่ครับ โอ้ย เล่นน้ำหลาย นี่ครับ ปากมันบาดแล้วครับ นี่ โอ้ย อันตราย ก่อนเฮาสิกินเด้อพี่น้อง เห็นบ่ครับพี่น้อง เห็นตามันบ่ครับ ตามัน มันเป็นอย่างเงี้ย เนี่ย ตาก่อนเด้อพี่น้อง ครับ จั่งค่อยมาเฮ็ดกินครับ แดงๆ ด้วยใช่ไหมพ่อ ตามันครับ ครับ ตัวเฮ็ดให้ปวดหัว ตัวเมานะครับ ผมเกือบตายมาเทื่อนึงแล้วครับเนี่ย ย้อนว่านึกว่าอยากเอาออกเนาะครับ เฮาต้องเอาออกเด้อพี่น้อง เอาออกทุกตัว เอาไว้นี่ก่อน เอานี่จะต้องใส่นี่ก่อนนะ ครับ เราต้องเตรียมไม้อะไรพ่อ เตรียมไม้ ต้องล้างให้สะอาด มา ลงไว้ งัดง่ายๆ ง่ายๆ เอามันออก เอานี่ออก ไปมั่วกันนะ กินขี้ไหลนะลูก โอ้ หนูไม่จำเป็นต้องใช้ช้อนละ กด อย่าลืมนะ มั่วตัวเดียวก็กดมาได้นะ แคะแล้วเด้อพี่น้อง เฮ็ดหอยครับบัดนี้ ปั้นน้ำเกลือครับ ดูดิ นี่ครับ สิ่งสกปรกนะครับ เฮาต้องคั่นน้ำเกลือครับ คั่นน้ำเกลือออกพี่น้อง ใส่เกลือครับ แล้วมาคั่นออกจักสามน้ำเนาะพี่น้อง คั่นครับ คั่นให้เมือกมันออก ผมคั่นไปแล้วครับ น้ำหนึ่ง นี่สองน้ำครับ คั่นเบิดฟองครับพี่น้อง หอยสกปรกนะครับ สิ่งที่เฮามองบ่เห็นนะครับ เฮามาคั่นน้ำเกลือครับ ปลอดภัย เมือกหอยมันสิออกเบิดนะครับ คั่นดีๆ เด้อพี่น้อง คั่น ผมคั่นก่อนที่จะกินเนาะพี่น้อง ขั้นตอนมันก็สิบ่หยังหลายหรอกครับ เพราะต้องเฮาล้างให้มันสะอาดเนาะ คั่นน้ำเกลือนะครับ น้ำสุดท้ายก็ใส่บักนาวนำเด้อพี่น้อง ครับ สิได้กัดสิ่งสกปรกนะครับ น้ำบักนาวสุดยอดนะครับ ขาวจั๊วะเลยครับ บ่ครับ ยามผมบีบ บ่ครับ ฟองมันสิบ่มีแล้ว เห็นบ่ครับ เนี่ย บ่เห็นฟองแล้ว น้ำที่สาม ใส่น้ำบักนาวเนาะพี่น้อง คั่นน้ำเปล่าถิ่มจักสามน้ำ แล้วก็น้ำเกลือจักสามน้ำครับ น้ำที่สามก็มาใส่มะนาวจักหน่วยนะครับ หน่วยสองหน่วย คั่น เวลาคั่นบ่มีฟองครับ ก็เป็นว่าปรุงอาหารได้แล้วเนาะพี่น้อง ครับ น้ำเด้ใส่ เบิ่งน้ำเนาะครับ เสียดาย นี่ครับ กระสาพี่น้องเห็นบ่ครับ นี่ พี่น้องเห็นบ่ น้ำสิบ่มีฟองเนาะพี่น้อง ครับ น้ำสิบ่มีฟอง สะอาดแล้วครับ เป็นว่าสะอาดแล้ว คันตราบใดที่มีฟองก็ยังบ่สะอาดนะพี่น้อง ล้างจนหมดฟองครับ ได้ล้างฟอง ว้าว มือพี่น้อง เห็นบ่ครับ เป็น กาก บ่มีคราบตะไคร้แล้ว สาม น้ำเนาะครับ ต้องเฮ็ดให้สะอาดครับ เอา ลองเสียบครับ เอาไปครับ บาร์บีคิว เชอร์รี่ สาดไปเลยครับ บาร์บีคิว หอยเชอรี่ ไม่ครับ รับรอง บาร์บีคิว หอยเชอรี่ ครับ ลองเบิ่งเด้อพี่น้อง เมนู ครับ น้ำจิ้ม พี่น้อง อยากมาซิมพร้อมกัน